హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్ ఫ్యాక్ట్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. నేనేమి రఫీమ్. ఫ్రెండ్స్, ఫ్లిప్కార్ట్ అలాగే అమెజాన్ సేల్స్ అనేవి అయిపోతూనే ఉన్నాయి అండ్ కొన్ని డీల్స్ అయితే తీసేస్తున్నారు కూడా. అండ్ ఈరోజు నేను మీకు కొన్ని యూస్ఫుల్ డీల్స్ చెప్తాను. ఇవి స్టిల్ అవైలబుల్గా ఉన్నాయి అండ్ కొన్ని యూస్ఫుల్ డీల్స్ అన్నమాట ఇవి. సో దాంట్లో ఫోన్స్ ఉన్నాయి, ల్యాప్టాప్ ఉంది, అలాగే ఎలక్ట్రానిక్స్ ఉన్నాయి, హోమ్ అప్లయన్సెస్ ఉన్నాయి. ఇలాంటివి కొన్ని డీల్స్ చెప్తాను. సో దాంట్లో వెరీ ఫస్ట్ మనకి సామ్సంగ్ గెలాక్సీ M33 11,249 వస్తుంది. ఎస్బీఐ కార్డ్ అప్లై చేయాలి. అమెజాన్లో అవైలబుల్గా ఉంది. అలాగే M53 ఇది మాత్రం కిల్లర్ డీలు. ఇది మీకు 16,999 వస్తుంది. లోయెస్ట్ ప్రైస్ అనమాట లాంచ్ అయిన దగ్గర నుంచి. ఎస్బీఐ కార్డ్ యూజ్ చేయాలి. ఆ తర్వాత మీకు Xiaomi Air Fryer ఉంది. ఇది మోర్ దాన్ 50%, దగ్గర 50% డిస్కౌంట్ అవైలబుల్గా ఉంది. 5899 వస్తుంది విత్ క్యాష్ బ్యాక్ అలాగే కార్డ్ ఆఫరు. అలాగే మీకు ప్రెస్టీజ్ 750 వాట్స్ మిక్సర్ అండ్ గ్రైండర్ ఉంది. ఇది 2699 అవైలబుల్గా ఉంది. సో సూపర్ డీల్ అవైలబుల్గా ఉంది. 4 జార్స్ వస్తాయి. అలాగే పిజియన్కి సంబంధించిన ఒక లూట్ ఉంది. ఇది మీకు 750 వాట్స్ది 3 జార్స్ వస్తుంది. ప్లస్ ఒక కుక్వేర్ సెట్ అనేది ఫ్రీగా వస్తుంది. యాక్చువల్గా ఇవి రెండు కలిపి దాదాపు 4,000 దాకా ఉంటాయి. ఇప్పుడు మీకు 1999 వస్తుంది. ఇది కొన్ని అకౌంట్స్కి మాత్రమే అవైలబుల్గా ఉంటుంది, ఒకసారి చెక్ చేయండి. ఆ తర్వాత సామ్సంగ్ 6KS వాషింగ్ మిషన్ ఉంది. ఇది మీకు విత్ కార్డ్ ఆఫర్తో 18,749 వస్తుంది. సో ఇది సూపర్ డీల్ అనమాట. ఆ తర్వాత మీకు IFB 6KS ఉంది. ఇది మీకు ఫ్లిప్కార్ట్లో అవైలబుల్గా ఉంది. ఫైనల్గా మీకు ఇది విత్ యాక్సిస్ బ్యాంక్ కార్డుతో 17,990 వస్తుంది, ఒకసారి చెక్ చేయండి. ఆ తర్వాత మీకు IFB 8KS ఉంది. ఫ్లిప్కార్ట్లో అవైలబుల్గా ఉంది విత్ కార్డ్ ఆఫర్తో. ఇది మీకు 27,000 అలా వస్తుంది. సో మంచి డీల్ అనమాట. ఆ తర్వాత బోష్ మొన్న చెప్పాను కదా, ఈ బోష్ స్టిల్ అవైలబుల్గా ఉంది. మీకు 8KS 27,000 వస్తుంది. ఇది కూడా సూపర్ డీల్, ఒకసారి చెక్ చేయండి. ఆ తర్వాత మీకు Asus ల్యాప్టాప్ ఉంది. ఇది మాత్రం లూట్ డీలు. సో ఇది మీకు అవైలబుల్గా ఉంటే ట్రై చేయండి. కొంతమందికి చూపిస్తుంది, కొంతమంది చూపించట్లేదు. సో మీకు 8GB 256GB జస్ట్ మీకు 23,000 వస్తుంది. ఇది ఖచ్చితంగా ఒక లూట్ డీల్ అనమాట. ఇది దొరికితే లూట్ చేసేసండి. ఇంకా నెంబర్ ఆఫ్ డీల్స్ లూట్స్ కోసం చాలా సంబంధించిన డీల్స్ గ్రూప్ని ఫాలో అయిపోండి. ఫస్ట్ కామెంట్ లాగా పిన్ చేస్తాను. వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. దిస్ ఈజ్ రఫీ సైనింగ్ ఆఫ్. జై హింద్.